నా యొక్క పేరు మిరియాల ఈశ్వర్య గుప్తా ధనలక్ష్మి. మాది 49వ పెళ్లి రోజు సందర్భంగా జ్యోతిర్లింగాలు 3 నెలల కింద పెట్టిరని, అందుకే ఒకసారి చూసిపోదామని వచ్చినాం. ఫస్ట్ జ్యోతిర్లింగాలు లేక ముందు ఈ అనాథాశ్రమం ఉన్నప్పుడు ఒకసారి విజిట్ చేసిపోయినా మేము చాలా రోజుల కింద. కానీ జ్యోతిర్లింగాలు చాలా బాగున్నాయి మాకు. కానీ ఇక్కడ కూడా ఈ జ్యోతిర్లింగాలు చూడటం వల్ల నేను దాదాపు ఇంతమంది 7 జ్యోతిర్లింగాలు చూసిన, ఇంకొక 5 చూసేది ఉండే. ఆ భాగ్యం కూడా ఇప్పుడు ఇక్కడ కూడా కలిగింది. చాలా సంతోషం అండి.